close till I get up. Time is barely on our side. హాయ్ హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఫీల్ గుడ్ లైఫ్ బై త్రిపుర. సో నిన్న సస్పెన్స్లో పెట్టిన ఆ ట్రైలర్ ఈరోజు వీడియో రిలీజ్ చేస్తున్నాను అనమాట. సో ఇక్కడ మేమైతే స్టార్ట్ అవుతున్నాము. అది ఫైనల్ ఏంటనేది నేను ఆ గ్రీనరీ కనిపించిన తర్వాత మీతో షేర్ చేస్తాను. సో హాసిత్, నేను ఇంకా బాబీ వెళ్తున్నాం అనమాట. నేను ఆ బ్యాక్ ప్యాక్లో హాసిత్కి ఒక బాటిల్ అండ్ మాకు 2 బాటిల్స్ పెట్టాను. అది చిన్న ట్రెక్కింగ్ టైప్ ఆఫ్ అనమాట. యాక్చువల్లీ ఓకే, మీకు సస్పెన్స్ వద్దు, ఇంకా నేను ఇక్కడ చెప్పేస్తాను. అదేంటంటే మేము ఈ హౌస్కి వచ్చినప్పటి నుంచి కూడా మా టెర్రస్ పైకి వెళ్తే ఒక కొండ కనిపిస్తూ ఉంటుందన్నమాట. సో ఆ కొండ, మాకు పూణేలో ట్రెక్కింగ్స్ చాలా ఎక్కువగా ఉంటాయి చుట్టుపక్కల. సో అలా ట్రెక్కింగ్ అలవాటు అయ్యి ఇక్కడ ట్రెక్కింగ్ చేద్దాము అంటే ఆ కొండ ఒక్కటి బాగా కనిపిస్తుంది. సో ఇంకా ఆ కొండ ట్రెక్ చేద్దామని ఎప్పటి నుంచో అనుకుంటున్నాము. సో అలా ట్రెక్కింగ్ వెళ్దామని చెప్పేసి అనుకుని ఫైనల్లీ ఈరోజు కుదిరింది. నిన్న వర్షం పడింది, స్టిల్నే మేము ఈరోజు వెళ్ళొచ్చామన్నమాట. సో ఇక్కడ కార్లో ఇంకా స్టార్ట్ అయిపోతున్నాము. ఇదంతా దారి. అది ముస్తాబాద్ అనే ఊరండి, ముస్తాబాద్ అనే ఊరు. ఆ కొండపైన అసలు ఏముంది అనేది అక్కడికి వెళ్ళే వరకు కూడా మాకు కూడా తెలీదు. సో ఈ వీడియో చూస్తే మీకు తెలుస్తుంది అక్కడ ఏముండింది అని. మేము వెళ్ళే దారంతా కూడా చక్కగా పచ్చని పొలాలు ఉన్నాయి, కంప్లీట్ గ్రీనరీ ఉండేదన్నమాట. పైగా వర్షం పడి ఉండటం వల్ల ఆ బ్యూటిఫుల్ నేచర్ అనేది ఇంకా బాగా ఎలివేట్ అయ్యి చూడటానికైతే చాలా బాగుంది. అందుకనే నేను డ్రైవ్ వే కూడా మీకు షూట్ చేసి ఉన్నాను. మొత్తం పొలాలే ఉన్నాయి కదా, అండ్ అక్కడక్కడ వైట్ కలర్లో అవి కుచ్చుల్లాగా ఉంటాయి, అవి ఒకటి కనిపిస్తున్నాయి. అవి కూడా చాలా క్యూట్ అనిపించాయి చూడటానికి. అండ్ మధ్యలో వచ్చేసి రైల్వే ట్రాక్ ఉందండి ఒకటి. లక్కీలీ ట్రైన్ అయితే రాలేదు, అక్కడ ఏదో రిపేర్ వర్క్స్ అవి జరుగుతూ ఉన్నాయి. అక్కడ ఎదురుగా కనిపిస్తుంది చూసారా కొండ, ఆ కొండనే మేము ఎక్కింది. సో కొండ కంప్లీట్గా ఎక్కడానికి లేదు, బికాస్ వర్షం పడటం వల్ల అది కొంచెం మట్టిగా ఉండటం వల్ల మేము బ్యాక్ సైడ్ చిన్న ప్లేస్ వరకే అరౌండ్ ఒక 1/2 కిలోమీటర్ కొండ ఎక్కుంటాం అనమాట. సో ఆ ఊర్లో అంతా ఆ కొండకి డైరెక్షన్స్ ఎటు వెళ్ళాలని అడుగుతూ వెళ్ళామన్నమాట మేము. సో ఆ ఊరి వాళ్ళు కూడా చక్కగా చెప్పారు, బాగానే రెస్పాండ్ అయ్యారు. సో అట్లా అడుగుతూ ఇంకా ఫైనల్లీ ఆ కొండ రీచ్ అయ్యాం. బట్ అక్కడ అది పైకి ఎక్కి ఆ ప్లేస్ రీచ్ అవ్వడానికి మాత్రం మేము చాలా కష్టపడ్డాము. చాలా దూరం 2 రౌండ్స్ కొట్టాము ఆ కొండ చుట్టూతా ప్రదక్షిణలు అనమాట, ఫైనల్లీ ట్రెక్కింగ్ లాగా. బట్ మా హాసిత్ బాగా ఎంజాయ్ చేశాడు, చాలా బాగా ఎంజాయ్ చేశాడు ట్రెక్కింగ్ అనేది. సో ట్రెక్కింగ్ అని అంతకుముందు నా ఛానల్లో ఒక వీడియో ఉంది, పల్లగిరి కొండ అని చిన్న కొండ ట్రెక్కింగ్ వెళ్ళాము. అక్కడి నుంచి అంటే వాటర్ లేవు, ఇసుకలో ఆడుకున్నారు, అదంతా చూసున్నారు మీరు ప్రీవియస్. దాని తర్వాత హాసిత్ని ట్రెక్కింగ్ తీసుకొచ్చింది ఇదే సెకండ్ టైం అనమాట. సో ఇక్కడ పైన ఏముంది అని అక్కడ కిందనే ఎంక్వైరీ చేసి వెళ్ళాము మేము. పైన ఒక దర్గా ఉంది, బట్ అది క్లోజ్డ్ ఉండిందనమాట. అది ఎప్పుడు ఓపెన్ అవుతుంది అనేది కూడా మేము ఇంకా డీటెయిల్స్ కనుక్కోలేదు, బికాస్ మాకు ఇంకా దాని గురించి డీటెయిల్స్ అవసరం లేదు కదా అని చెప్పేసి కనుక్కోలేదు. బట్ కొండ మాత్రం ఒక 1/2 కిలోమీటర్ మందం ఉంటుందండి. 1/2 కిలోమీటర్ పైకి ఎక్కిన తర్వాత సీనరీ ఏదైతే ఉందో సో బ్యూటిఫుల్ ఉంది. మీరు ఆల్రెడీ చూసేసి ఉన్నారు కదా దాన్ని. హాసిత్ బాగా ఎంజాయ్ చేశాడు, మేము అస్సలు ఎత్తుకోలేదు. ఆ జర్నీ అంతా కూడా హాసిత్ తనంతట తనే ఎక్కాడనమాట. సో చూడండి, అది ఊరు, ముస్తాబాద్ ఊరు అని చెప్పాను కదా, అది ఊరు. అండ్ చెరువు ఉంది చుట్టూ అంతా, ఆల్మోస్ట్ 3/4 పార్ట్ అంతా కూడా చెరువు ఉండింది. అక్కడ చూపిస్తున్నాను చెరువు. ఆ చెరువు అయితే చాలా పెద్దగా ఉందన్నమాట. సో ఇక్కడ ఇంకా దర్గా ఉండింది కొంచెం పైకి వెళ్తే. అండ్ మేమేంటంటే యాక్చువల్లీ అక్కడి నుంచి వేరే కొండ మీదకి వెళ్ళటానికి కొంచెం దారి ఉండిందండి. పైన దర్గా అంతా చూసిన తర్వాత కొండ మీదకి సెకండ్ కొండ మీదకి వెళ్దాం దీని మీద నుంచి అని అనుకున్నాము. బట్ అక్కడి నుంచి వెళ్తుంటే కొంచెం కుంకుమ స్మెల్ అట్లా వస్తుంటే, ఇంకా దర్గా అంటే నెగిటివ్ ఎనర్జీ తీసేయటం ఇట్లాంటివి చేస్తూ ఉంటారు కదా. చిన్ని బాబు ఉన్నాడు కదా, బాబుతో వచ్చాము, రిస్క్ వద్దులే అని చెప్పేసి ఇంకా దానికి వెళ్ళలేదు, లేకుంటే అది కూడా చూపించేవాళ్ళం మీకు చక్కగా. సో చూడండి, దారి ఏదైతే ఉందో అక్కడి నుంచి పక్కన కొండ మీదకి వెళ్ళొచ్చు అనమాట. సో అట్లా ట్రై చేద్దాం అనుకుని వద్దులే అని డ్రాప్ అయిపోయాము. సో ఇక్కడ నుంచి ఇంకా నేను మ్యూజిక్ యాడ్ చేసేస్తాను, మా జర్నీ అంతా చూసేసేయండి. పైన ఆ సీనరీస్ చూపిస్తాను, అలాగే దర్గా కూడా అయితే మీకు చూపించేస్తాను, చూసేసేయండి. Close till I get up. Time is barely on our side. I don't wanna waste what's left.
The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go. Through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go. See the horizon, turn us to thousands, and we'll grow in number, fueled by them to see the horizon, turn us to thousands, and on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go. Hi, welcome to Tripura. We'll go, through the wastelands, through the highways, and on we'll go. సో ఇక్కడితో ఇంకా మా ట్రెక్కింగ్ అయితే అయిపోయింది ఫ్రెండ్స్. కొన్ని స్నాప్స్ తీసుకుని ఇంకా అక్కడి నుంచి రిటర్న్ బయలుదేరిపోయాము. దారిలో ఆకలేస్తుందంటే నేను ఫ్రూట్స్ క్యారీ చేశాను, అలాగే చిప్స్ క్యారీ చేశాను. ఫ్రూట్స్ వద్దని చిప్స్ తిన్నాడు అనమాట హాసిత్. ఇంక ఇక్కడ నుంచి అయితే స్టార్ట్ అయిపోయాము. మేము కంప్లీట్ రిటర్న్ ఇంటికి వచ్చేసాము. ఇక్కడ మేము తీసుకుని ఇంకొన్ని స్నాప్స్ యాడ్ చేస్తాను చూడండి. మళ్ళీ మంచి వీడియోస్తో మిమ్మల్ని కలుస్తాను. అంటిల్ దెన్ నేను మీ త్రిపుర సైనింగ్ ఆఫ్. బాయ్, హ్యావ్ ఎ గ్రేట్ డే. Close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us,